พี่น้อง สนั่นวงการนักการเมือง สนั่นวงการ LGBT เมื่อน็อป นภัส ลูกชายอดีตนายกเศรษฐา ทวีสิน สวมแหวนหมั้น ถ่ายรูปลงไอจี สวมแหวนหมั้นกับ บ่แม่นแหวนหมั้นกับผู้สาวเด้ แหวนหมั้นกับผู้ชาย ซึ่งเป็นคู่รัก พี่น้อง คู่รัก LGBT สมัยซุมื้อนี้เพิ่นเปิดโลกกว้างเนาะ บ่ว่าสิเป็นคู่หญิงชาย คู่หญิงหญิง คู่ชายชาย สมัยซุมื้อนี้เพิ่นยอมรับกันเบิดแล้ว พี่น้องเอ๋ย บัดนี้มันบ่แม่นคนธรรมดาเด้ เป็นฮอดลูกชายนายก มันก็เลยสนั่นวงการ พี่น้องเอ๋ย มันเป็นการบอกให้คนรู้ว่าเรื่องของความรักมันบ่ได้แยกชั้นวรรณะศักดิ์ศรี บ่ได้แยกหญิงแยกชาย บ่ได้แยกลูกเจ้านายลูกยาจก พี่น้องเอ๋ย มันอยู่ที่จิตที่ใจ เฮาฮักผู้ใดเฮาก็เอาผู้นั้นล่ะเนาะเฮ้ย คุณน็อป นภัส ลูกชายอดีตนายกเศรษฐา สวมแหวนหมั้นแฟนหนุ่มกลางกรุงลิสบอน ประเทศโปรตุเกส เมื่อวันที่ 7 พฤษภาคม 2569 คุณน็อป นภัส ทวีสิน เป็นลูกชายของนายเศรษฐา ทวีสิน อดีตนายกรัฐมนตรีคนที่ 30 ของประเทศไทย ได้โพสต์ภาพไอจีคู่แฟนหนุ่มขณะสวมแหวนหมั้นในบรรยากาศสุดโรแมนติกที่เมืองลิสบอน ประเทศโปรตุเกส งานนี้คนบันเทิงร่วมแสดงความยินดีเพียบ อันนี้ข้อมูลจากเพจอีจันทร์ และหลายๆ เพจก็ลงข่าวแตกโคบๆ พี่น้องเอ๋ย อุ้ย จะเป็นความรักเพิ่นสวีทหวานแหวว คุณน็อปนี่ตอนประถมนี่เรียนอยู่โรงเรียนจิตรลดาประเทศไทย บัดนี้ เอ๊ะ ฮอดมัธยมต้นบ่ฮึ แต่ช่วงมัธยมปลายๆ นี่ไปอยู่ต่างประเทศแล้ว ไปเรียนอยู่ประเทศ อุ้ย หลายประเทศ พี่น้องเอ๋ย เพิ่นมีความเก่งทางภาษาเนาะ ข้อยก็จำบ่ได้ว่าไปประเทศอะไรแน่ แล้วก็ธุรกิจเขาเจ้า ว้าย หลักร้อยล้าน หลักพันล้าน พี่น้องเอ๋ย ก็แนวว่าตระกูลใหญ่ ตระกูลเศรษฐีเนาะ บัดนี้เนี่ย บัดนี้ถ่ายรูปคู่กันกับแฟนเพิ่น พี่น้องเอ๋ย แฟนน่ะใส่ไว้หนวดไว้เคราดกดำ หน้าตา เอ๊ะ ประเทศใดฮึ คือยุโรป คือแขกขาวไปจังซั่นล่ะ พี่น้องเอ๋ย โอ้ ความรักสวีทหวานแหววเนาะ สมัยซุมื้อนี้บ่ว่าแต่แม่นต่างประเทศ ประเทศไทยก็เปิดกว้างให้ LGBT นี่สามารถจดทะเบียนสมรสกันได้นะ สมัยซุมื้อนี้พี่น้องเอ๋ย ไม่ว่าจะเป็นคู่หญิงชาย คู่ชายชาย คู่หญิงหญิง สามารถจดทะเบียนสมรสถูกต้องได้ตามกฎหมาย แต่งงานกันถูกต้องได้ตามกฎหมาย โลกมันเปิดกว้างเนาะพี่น้องเอ๋ย บัดนี้ก็ดีแล้วละ แต่งงาน คันแม่นเพิ่นจดทะเบียนกันก็สิได้เป็นคู่กันอีหลีนะ สิได้เป็นฮักเดียวผัวเดียวเมียเดียว ผู้ใดสิเป็นผัวเป็นเมียก็ว่ากันไป ก็ให้เป็นฮักเดียวต่อกันนะ สิบ่ได้ไปหลายผู้หลายคนพี่น้องเอ๋ย เพราะว่าตามหลักพระพุทธศาสนาแล้ว การที่เรามาเกิดเป็นตุ๊ด เป็นเกย์ เป็นกะเทย เป็นเลสเบี้ยนเนี่ย มันผลกรรมจากการเป็นคนเจ้าชู้ พี่น้องเอ๋ย สมัยหนึ่งพระอานนท์ซึ่งเป็นพุทธอุปัฏฐากของพระพุทธเจ้าเนี่ย ก็เคยผิดศีลข้อ 3 เหมือนกันนะ ในคุทกะชาดก คุทกนิกายชาดกพระไตรปิฎก เล่มที่เท่าไหร่วะ ข้อยจำบ่ได้พี่น้องเอ๋ย เขาเจ้าเขียนบรรยาย 14 ชาติ เว้าแค่ 14 ชาติ ความจริงมีหลายชาติ แต่เว้าถึง 14 ชาติ พระอานนท์ ตอนนั้นเพิ่นเกิดเป็นลูกชายช่างทอง เป็นคนผู้ดีมีมั่งอยู่ แต่ว่าเป็นคนรูปหล่อพร้อม ไปนี่ มันมีเพี้ยนนิสัยบ่ดีปานใด มาเว้าเย้ยว่า โอ้ย หล่อซื่อๆ รวยซื่อๆ แล้วเคยเที่ยวผู้หญิง เคยเล่นผู้หญิงจักเทื่อบ่ ว่าซั่นว่านั่นน่ะ ลาวผัดเลยหลงผิด ไปเล่นชู้กับเมียผู้อื่น ไปนอนกับเมียผู้อื่น เอ๊ะ บางเล่มก็ว่าเล่นแค่เทื่อเดียวเด้ ตายไปแล้วบัดนี้ พอแต่ตายไปปุ๊บบัดนี้ เว้าถึง 14 ชาติ บ่ทันไปตกนรกเทื่อนี้ ชาติต่อมายังไปเกิดเป็นลูกเศรษฐีอีกเทื่อหนึ่งอยู่ แต่ตอนเป็นลูกเศรษฐีชาติต่อมานี่ ทำความดีอยู่ ทำบุญทำทานอยู่ หลังจากชาติลูกเศรษฐีชาติต่อมาเพิ่นไปเกิดอยู่ในหม้อนรก ตกนรกอยู่ในลุโลวะนรก พี่น้องเอ๋ย ไฟไหม้แผดเผาอยู่บ่เซาตั๊ว ขึ้นจากนรกมา มาเกิดเป็นลาตัวผู้ ลาตัวผู้นี่ก็รูปหล่อหล่อ แม่ญิงมาติดพันหลาย เจ้าของเครียดว่ามันมา แม่ญิงมาวนมาเวียน ลาตัวแม่มาวนมาเวียนเลยจับ ทึบบักไข่หำ ตอนลาก ทำหน้าที่ลากสิ่งลากของ บรรทุกสิ่งของอย่างเดียว ตัวลาตัวผู้ หลังจากเกิดเป็นลาถืกตอนแล้วมาเกิดเป็นลิง เกิดเป็นลิงก็ถืกลิงจ่าฝูงกัดจนว่าไข่หำขาด พี่น้องเอ๋ย ถืกตอนด้วยคือกันนั่นก็ได้ หลังจากเป็นลิงถืกกัดไข่แล้ว ชาติต่อมาเกิดเป็นงัว งัวทำหน้าที่ลากของหนักๆ เจ้าของก็ทึบบักไข่หำอีกคือกัน พี่น้องเอ๋ย ถืกตอนต้องสามชาติ หลังจากนั้นไปเกิดเป็นกะเทย มาเกิดเป็นกะเทย เป็นลูกเศรษฐี เป็นกะเทยอยู่ เป็นหญิงก็ไม่ใช่ เป็นชายก็ไม่ใช่ มีความทุกข์อยู่ในหัวจิตหัวใจที่เกิดเป็นกะเทยนะ พี่น้องเอ๋ย แต่ว่ากะเทยส่วนใหญ่เขาเจ้าสิจิตใจดีเนาะ ชอบทำบุญทำทาน ผลาจากบุญจากทานน่ะ เฮ็ดให้เราไปเกิดไปเป็นนางฟ้านางสวรรค์ ปรนนิบัติท้าวสักกะเทวราช พี่น้องเอ๋ย หลังจากนั้นก็มาเกิด ลงมาเกิดอยู่โลกมนุษย์เป็นแม่ญิง เกิดอยู่ในคราบแม่ญิงทั้งหมดเบ็ดเสร็จเจ็ดชาติ หลังจากเจ็ดชาติแล้วจั่งไปเกิดเป็นเทพบุตร นี่ล่ะ เขาเจ้าว่ามูลเหตุของการเจ้าชู้น่ะ เฮ็ดให้เกิดไปเป็นเกย์เป็นตุ๊ด เกิดเป็นสัตว์เดรัจฉานก็เกิด เขาเจ้าจับตอน บัดนี้เขาเจ้าให้แต่งงานเป็นคู่เป็นคู่ก็ดีแล้วล่ะ พี่น้องเอ๋ย เฮาสิบ่ได้เจ้าชู้ ซุมเกย์ซุมตุ๊ดนี่อย่าเจ้าชู้เด้อ บักหล่าอีหล่า ซุมเลสเบี้ยน ซุมอันนี้อย่าเจ้าชู้เด้อ คันเฮาเจ้าชู้แล้ว ให้เฮามันสิวนเวียนอยู่ในวัฏจักรนี่บ่เบิดบ่สิ้นเด้ เป็นญิงก็บ่ได้เป็นญิง เป็นชายก็บ่ได้เป็นชาย มันเป็นจั่งซี้ บัดนี้นี่ บางชาติไปตกหม้อนรก บางชาติไปเกิดเป็นสัตว์เดรัจฉาน ถืกเขาตอน ฉะนั้นแล้ว ซุมเกย์ซุมตุ๊ดทั้งหลาย เขาเจ้าให้แต่งงานแล้วก็เฮามีฮักเดียวใจเดียวซะ อย่าสุไปหาแล่นไม้ตะพึดตะพือ ซุมแล่นไม้หน้าเวทีนั่น พอเซาก็เซาเด้อ อย่าสุไปเฮ็ด มันบาป มันบาป ด้วยรักและเป็นห่วง นั่นเห็นบ่ เว้าเรื่องลูกชายนายกเศรษฐาเลยลามมาฮอดอันนี้ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ